วัสดีครับตอนรับท่านผู้ชมทุกท่านเข้าสู่รายการ The Daily Dose โลกการเมืองสาระและความคิดเห็นในมุมมองที่แตกต่างทาง Voice TV ก็ตกลงแล้ว Piers Morgan นะครับสัมภาษณ์ Andrew Tate แล้วก็ Sensational มากนะฮะหวือหวาแล้วก็น่าสนใจน่าฟังผมจะให้ฟังในช็อตที่เขาถามเกี่ยวกับ Ben Shapiro เพราะว่ามันมีศึกอยู่ระหว่างผู้นำทางความคิดของ Manosphere ผู้นำฝั่งอนุรักษ์นิยมใหม่นะฮะผู้ฟังฝ่าย Patriarchy ในโลกตะวันตกที่นั่งถกเถียงกันอยู่ว่าตกลงแล้วเนี่ยการสู้รบในรอบนี้เนี่ยควรจะฟัง Candace Owen ควรจะฟัง Ben Shapiro ควรจะฟัง Megyn Kelly หรือควรจะฟัง Andrew Tate ดีหรือควรจะฟัง Piers Morgan มนุษย์ซึ่งต้องการให้ชายเป็นใหญ่เนี่ยนะฮะดูเหมือนว่ามีทัศนคติซึ่งไม่เหมือนกันว่าตกลงแล้วต้องการให้ปาเลสไตน์เป็นใหญ่หรืออิสราเอลเป็นใหญ่นะฮะผมคิดว่าลองฟังช็อตนี้ Let me turn to Ben Shapiro. He said, Let me assure you, as someone who's not pimped women and bragged about it, that morality requires that those who rape women and kidnap women must be eradicated, not negotiated with. He says, on my show, I won't be lectured on morality and toughness by Andrew Tate. His great idea of toughness and morality is pimping women and bragging about it on air and then trying to quasi-walk it back while simultaneously maintaining many of the same positions and flexing his biceps. Listen, everyone should be able to tweet whatever it is they want. I'm all for an open discourse, even with people who I think are dead wrong on a lot of issues. But Andrew Tate is dead wrong on a lot of these issues. And the particularly ridiculous posturing about being a, yes, you're very tough when you want people to make peace with terrorists who just murdered their children, very, very tough. What do you say to that? So Ben is a warmonger. Ben has been wrong on basically every single issue you can name. He was with you with the vaccine and every other war. Ben is always calling for other people's young men to go and die in some war. He seems to love it. I don't know if he has short man syndrome, but he's always behind his desk calling about how important it is that big strong men like me go and die. And the reason he tweeted that and said that is because when Hamas and Israel, at the very early in the conflict, I think it was 3 days in, were discussing possible peace talks, he tweeted, no, absolutely not, fuck them, kill them all. And I said, Ben, as a man who's done his own fighting, because I've had a life of pain and violence, listen to me. Peace is always worth a conversation. What I said is that we should always be prepared to at least discuss peace. He, because he's a warmonger, said, no, peace is not worth a conversation. You're this, you're that, da-da. Because he's always sitting behind his desk, he must have a booster chair, and he's always running his mouth trying to invoke violence and call for war. And I find it kind of hypocritical because a man who's so small he would die if he was slapped on the street, sitting behind a desk and screaming for other people to be annihilated, I think is kind of, it's worse than I actually think, I believe. It's insane. I believe if he was sitting here listening to this, he would say that what he's screaming for is for Jewish people in Israel to defend themselves. And he's a Jewish man. All Ben does is call for war. And I agree. Defending yourself. That's all he does. That's all he does. And calling for war and defending yourself is very different than genocide. And Ben, like I said, overall, most of Ben's worldviews and mine probably align. We don't align on the religious sect, we don't rely on the religious points, fine. But our overall worldviews about how society should function probably align on many of the key issues. I don't have a beef with Ben, and I don't watch his show, and I have no idea what he talks about a lot of the time. But what I do know is that every time I turn it on, he's calling for someone else's son to go and die in a ditch somewhere for his interests. And I don't like people who are not advocates for peace. Blessed are the peacemakers, said Candace, who is far more intelligent than Ben will ever be. And she is completely right. He replied that rhetoric, starting an argument with me when I said we should talk about peace. I say we should talk about peace. He calls for the death of civilians, and somehow we're asking why my point of view is seen as abstract. It's insane. Why can't we all just sit down and say the fighting must end? Why can't we do that? Why can't we sit and say, nobody should be dying, let's stop using the most advanced military weaponry on the planet to blow the limbs off children? Why can't we say that without being deemed some kind of terrorist sympathizer or anti-Semite? It's insanity. Trump came along and didn't start a single war. He's the only one who didn't. And they're gonna come along him and say, make him a bad guy. When a new president comes in, it's just endless war and death and killing. Have you seen a dead body, Piers? Have you seen people lose a fucking limb? It's disgusting. I know what's happening over there. Have you seen that? I don't need to tell you about the parts of my history that I'm not prepared to share, Piers. I said it to Ben. I said people who have done their own fighting and seen their own violence and have seen people bleed out in the street from a stab wound are not going to be so smart and so quick to sit behind a desk and call for the death of innocent people. It's disgusting what's happening. I don't want anyone to die on either side. And when I come along as a peacemaker and say, this is insane, because he's a warmonger, because he has chosen blinkers and sees one side of the argument and refuses
refuses to accept the humanity of Palestinians, he says I'm a bad person for calling for peace. Well, you know why? Because he'll probably listen to this interview and say, this guy can't even describe Hamas as terrorists. If Ben Shapiro thinks bad of And if you don't think what happened to the people in Israel on October the 7th is an act of terrorism... Did I not just say, then you are, I want all people then you to are stop just, dying? You are just as partisan to one side as you believe Ben Shapiro Did is I to the other. Did I not just say I want all people to start dying? Stop dying. Pierce, don't interrupt this. It's two sentences. I want all people to stop dying. However, I understand what is going to happen when you create a pressure cooker. That is my answer, and it's extremely professional. I don't want anyone to die, and because I don't want anyone to die, because I'm a peacemaker, because I'm a humanist, I understand you cannot lock people in an open-air prison for an undetermined period of time without provoking terror. เอาจริงๆแล้วเนี่ยในการโต้วาทีเชิงสัมภาษณ์ในรอบนี้เนี่ยผมฟังอย่างเป็นกลางนะฮะเพราะว่าผมเป็นแฟนคลับนะฮะไม่ว่าผมจะชอบหรือไม่ชอบเนี่ยผมเป็นแฟนคลับทั้งCandice Owen ยัน Andrew Tate ยัน Piers Morgan นะยัน Ben Shapiro แต่ว่าในวิธีการตอบในประเด็นเมื่อกี้นี้เนี่ย Andrew Tate ชนะในดีเบตเมื่อกี้นี้ในรอบนี้และซัดทั้ง Shapiro และ Piers นะฮะก็เขามีทั้งภาคที่1และภาคที่2ซึ่งท่านผู้ชมสามารถติดตามได้ถ้าคุณเป็นคนซึ่งตาม YouTube Channel Uncensored ของ Piers Morganเอาล่ะไปกันที่หนังสือเล่มนี้นะครับผมให้ดูซึ่งผมได้มาจากสำนักพิมพ์ We Learn นะครับ We Learn เขานำเสนอหนังสือซึ่งเขาอุตส่าห์ส่งมาให้ผมอ่านแล้วผมได้ใช้เป็นส่วนหนึ่งในการจัดรายการไลฟ์ยามเช้าแล้วเพราะว่าเนื้อหาข้างในเนี่ยนำเสนอโดยผู้ซึ่งแปลมาเป็นอย่างดีนะครับเป็นคุณหมอท่านหนึ่งซึ่งมีความเชี่ยวชาญในการแปลหนังสือภาษาไทยดีมากภาษาอังกฤษก็ดีนะครับแต่ว่าต้นฉบับภาษาอังกฤษคือเล่มนี้นะฮะ Mega Threats นะฮะเขียนโดย Nouriel Roubini ดร. Doom Nouriel เนี่ยสอนอยู่ที่ NYU นะครับBusiness School นะ Stern Business School แล้วก็เป็นผู้ซึ่งทำนายวิกฤตเศรษฐกิจได้เก่งนะฮะแล้วคนนี้เขาเขียนหนังสือเล่มนี้นะครับซึ่งก็วางขายใน Amazon ผมโชคดีผมได้มาโดยที่ไม่ต้องซื้อเพราะว่าสำนักพิมพ์ WeLearn เขาส่งมาให้ผมอ่านถ้าคนไหนสนใจเนี่ยฉบับเวอร์ชันภาษาไทยก็สั่งซื้อได้นะครับใน Shopee นะ .co.th นะครับถ้าต้องการติดตามมุมมองของผมเกี่ยวกับ Nouriel Roubini แล้วก็ทัศนะต่างๆเกี่ยวกับภัยคุกคามที่มีต่อโลกมนุษย์ก็ดูไลฟ์ยามเช้าได้นะครับผมจะค่อยๆคัดแต่ละบทมานำเสนอนักฟุตบอล Kansas City Chiefs นะฮะที่หลงรัก Taylor Swift ตัวผู้ชายหลงรักจริงหวังแต่งเหมือนกับเจ้าชายแฮร์รี่หลงรักฝ่ายหญิง Meghan Markle หัวปักหัวปำหวังแต่งแต่แท้ที่จริงแล้ว Kansas City Chiefs เนี่ยในแบบที่หลงรักหัวปักหัวปำรักจริงหวังแต่งที่เขาให้สัมภาษณ์ Wall Street Journal ซึ่งเป็นบทสัมภาษณ์นัดคุยกันพิเศษเนี่ยนะฮะเรื่องราวของความรักของนักอเมริกันฟุตบอล NFL Travis Kelce เนี่ยหลงรัก Taylor Swiftส่วน Taylor Swift เนี่ยนะฮะนักร้องชื่อดังซึ่งมีแฟนคลับเยอะแยะมากมายทั่วโลกเป็นล้านๆคนเนี่ยนะฮะ Taylor Swift เพียงแค่ใช้ Travis Kelce ในการสร้างกระแสให้กับตนเองหรือไม่ผมคิดว่าเดี๋ยวระยะเวลาจะเป็นสิ่งที่พิสูจน์มันก็เป็นไปได้เหมือนกันว่า Taylor Swift จะดีกว่า Meghan Markle ผมก็ไม่อยากที่มีมุมมองในแง่ลบเกี่ยวกับผู้หญิงเสมอไปเหมือนกับที่ผมโดนกล่าวหาแต่ว่าในเมื่อเจ้าชายแฮร์รี่นะโดนใช้โดยเมแกนมาร์เกิลอย่างนั้นผมมิบังอาจที่จะไปไว้วางใจเทเลอร์สวิฟต์อย่างไรก็ดีผมจะปล่อยให้ผลงานเป็นเครื่องพิสูจน์ก็แล้วกันนะฮะเป็นไปได้เหมือนกันว่าเทเลอร์สวิฟต์ในรอบนี้จะแฟร์กับผู้ชายคนนี้แล้วก็ไม่ใช้วิธีการคบแล้วทิ้งอย่างที่เธอได้ทำมาหลายครั้งไปกันที่เรื่องนี้นะฮะเริ่มแรงแต่ว่าลงเบานะฮะเรื่องของบทความซึ่งผมดึงมาจากแบรนดิ้งนะครับเกี่ยวกับการที่ตอนนี้คนอินเดียเข้าไปถือครองอสังหาริมทรัพย์ในกรุงลอนดอนมากขึ้นจนกลายเป็นเจ้าของที่ดินมากที่สุดในประเทศอังกฤษก็ว่าได้เนี่ยเขามีบทความนี้นะครับซึ่งอ้างอิงรายงานใน london.realestate/news เนี่ย Indians own more properties in London than the English ซึ่งก็เป็นสิ่งซึ่งไม่ได้อยู่นอกเหนือการคาดการณ์มองในมุมนึงมันเป็นเรื่องเวรกรรมนะฮะเพราะว่าเป็นส่วนนึงของอาณานิคมของสหราชมาจากในอดีตอย่างไรก็ดีมองอีกมุมนึงมันเป็นเรื่องซึ่งปกติเงินทองมันก็เข้ามาลงทุนเสร็จแล้วถึงเวลาพอราคามันดีมันก็ถูกขายออกเศรษฐีรัสเซียเศรษฐีอินเดียเศรษฐีจากตะวันออกกลางเศรษฐีจากประเทศอาหรับเศรษฐีจากอาบูดาบีจากดูไบเข้าไปลงทุนในอังกฤษก็มีเช่นเดียวกันอ้าวจริงๆแล้วไม่ใช่เฉพาะคนอินเดียแต่ว่าคนอินเดียอาจจะเยอะหน่อยคนต่างชาติสามารถซื้อที่ดินในกรุงลอนดอนได้ถ้าใครคุ้นกับตลาดอสังหาริมทรัพย์ในโลกตะวันตกก็คงจะรู้ว่าหลายประเทศไม่ได้มีกฎหมายห้ามต่างชาติซื้อที่ดินดังนั้นไม่ได้ต้องแปลกใจที่
เจ้าของที่ดินในเมืองหนึ่งอาจจะไม่ใช่คนของประเทศนั้นด้วยซ้ำซึ่งคนไทยก็อาจจะมองว่าแปลกแต่การกระทำแบบนี้อาจจะทำให้สิ้นชาติสิ้นแผ่นดินแต่ในความเป็นจริงคนตะวันตกมองว่าอาจจะเป็นเรื่องปกติมากตลาดต้องมีการแข่งขันมันถึงจะทำงานได้ดีและการห้ามต่างชาติเข้ามาพัฒนาที่ดินมันไม่ได้เป็นประโยชน์ในทางเศรษฐกิจเพราะสุดท้ายการที่ต่างชาติซื้อไปก็ต้องเสียภาษีภาษีนี้ก็กลับมาที่รัฐเอาไปใช้ในการพัฒนาท้องถิ่นและชาติลอนดอนเป็นเมืองที่นักลงทุนนานาชาติชอบมาลงทุนในอสังหาริมทรัพย์นานแล้วนะฮะเป็นอย่างนี้มาตั้งนานแล้วส่วนหนึ่งเพราะขนบเรื่องตลาดเสรีแบบอังกฤษนี่แหละทำให้อังกฤษมีการกำกับดูแลตลาดอสังหาริมทรัพย์และควบคุมค่าเช่าน้อยกว่าประเทศอื่นๆในยุโรปมากทั้งค่าเช่าและราคาซื้อขายจึงสามารถขึ้นไปได้เรื่อยๆมากกว่าเมืองที่มีการควบคุมค่าเช่าอย่างจริงจังดังนั้นการซื้อเพื่อลงทุนในอังกฤษจึงมักจะคุ้มค่ากว่าที่อื่นทำให้อดีตอังกฤษเนี่ยมันชาติที่นักลงทุนชอบมาลงทุนในอสังหามาตั้งนานแล้วคราวนี้ในบทความนี้เขาอธิบายด้วยว่ามันมีปรากฏการณ์ที่เฉพาะชาวอินเดียเนี่ยชอบเข้ามาลงทุนในตลาดอสังหาริมทรัพย์ในกรุงลอนดอนมากเป็นพิเศษนะครับโดยที่เนื้อหาก็มีดังต่อไปนี้อันนี้ผมจะอ่านต่อนะครับที่เขาเขียนลงใน Brandthink มหาเศรษฐีเอเชียชอบลงทุนที่ดินเป็นเรื่องปกติมากๆและการที่นักลงทุนเอเชียมาซื้ออสังหาจนเจ้าที่ดินกลุ่มใหญ่ของลอนดอนไม่ใช่คนอังกฤษจริงๆก็ไม่ได้น่าแปลกใจเท่าไหร่แต่หลายคนอาจจะแปลกใจมากกว่าว่าทำไมเจ้าที่ดินกลุ่มใหญ่ที่ว่าเนี่ยไม่ใช่คนอเมริกันซึ่งเป็นชาติที่คนร่ำรวยนั้นมีเพียบแต่เพราะเศรษฐีอินเดียเป็นเศรษฐีสไตล์เอเชียที่ส่วนใหญ่ชอบลงทุนในอสังหามากกว่าหุ้นต่างจากเศรษฐีอเมริกันโดยตัวเลขก็ชัดมากว่ามหาเศรษฐีอินเดียในระดับที่รวยเกิน 1,000 ล้านบาทนั้นเป็นเจ้าของอสังหาริมทรัพย์โดยเฉลี่ยมากกว่าคนรวยในระดับเดียวกันในพื้นที่อื่นๆของโลกดังนั้นจะเห็นว่าคนจีนกับคนอินเดียที่ร่ำรวยจะเน้นการซื้ออสังหามากกว่าฝรั่งซึ่งจริงแล้วปรากฏการณ์ในอังกฤษเนี่ยนะฮะมันไม่ใช่เป็นปรากฏการณ์เฉพาะในอังกฤษเอาจริงๆแล้วเนี่ยถ้าพูดถึงคนเอเชียซึ่งครอบถือครองที่ดินเนี่ยเพราะว่าชอบบางสิ่งบางอย่างซึ่งมันจับต้องได้เนี่ยมันเป็นปรากฏการณ์ซึ่งอธิบายถึงรสนิยมซึ่งไม่เหมือนกันสำหรับเศรษฐีเอเชียนะฮะคนอินเดียนั้นมีสายสัมพันธ์กับอังกฤษมายาวนานด้วยคนอินเดียเป็นเจ้าพนักงานระดับสูงของอดีตอาณานิคมอังกฤษซึ่งพอหมดยุคอาณานิคมคนกลุ่มนี้หลายคนก็อพยพมาเป็นพลเมืองชาวอังกฤษด้วยจนถึงทุกวันนี้คนเชื้อสายอินเดียเป็นชนกลุ่มน้อยที่มีจำนวนมากที่สุดในอังกฤษซึ่งหลายคนก็มีหน้าที่การงานที่ดีด้วยเอาง่ายๆคือนายกรัฐมนตรีอังกฤษปัจจุบันเนี่ยนะฮะเป็นคนอังกฤษเชื้อสายอินเดียริชิสุนักแถมยังมีภรรยาเป็นลูกอภิมหาเศรษฐีอินเดียดังนั้นจะเห็นว่าชนชั้นนำของทั้งสองชาตินี้มีความผูกพันกันมาและไม่แปลกเลยที่คนรวยๆอินเดียจะเลือกซื้ออสังหาริมทรัพย์นอกประเทศได้ชาติแรกที่คิดถึงก็คืออังกฤษเพราะได้ประโยชน์ทั้งการขยับขยายชีวิตออกจากอินเดียและในเชิงการลงทุนคนรวยระดับนี้ก็คงจะไม่ไปซื้อที่ดินตามชนบทแต่จะซื้อบ้านหรือไม่ก็อพาร์ตเมนต์ในกรุงลอนดอนนี่แหละนี่คือเหตุผลเบื้องต้นที่ทำให้รวมๆแล้วเศรษฐีอินเดียชอบอังกฤษมากระดับมองว่าเป็นบ้านหลังที่สองซึ่งก็น่าสนใจว่าต่อไปจากนี้จำนวนเศรษฐีอินเดียที่เป็นเจ้าที่ดินในอังกฤษคงจะไม่น้อยลงแน่ๆเพราะอินเดียคือชาติที่มีแนวโน้มที่จะก้าวเข้าสู่ความรุ่งเรืองทางเศรษฐกิจและมีเศรษฐีเพิ่มขึ้นอีกเพียบและคนพวกนี้ถ้านึกอะไรไม่ออกว่าจะลงทุนอะไรก็คงจะไปซื้ออพาร์ตเมนต์หรูๆกลางกรุงลอนดอนเอาไว้ประดับบารมีกันไปเรื่อยๆแบรนดิ้งเขาเขียนในแบบที่ประชดประชันนะก็ไม่ต้องประชดประชันก็ได้ผมจะอธิบายต่อว่าจริงๆแล้วเนี่ยมันไม่ใช่เป็นเฉพาะรสนิยมของเศรษฐีอินเดียเศรษฐีไทยเนี่ยนะที่อยากมีอพาร์ตเมนต์หรือบางทีเป็นทาวน์โฮมประดับบารมีในกรุงลอนดอนก็มีเยอะแยะมากมายแล้วอินเดียมาแรงยุคนี้นะฮะไม่ใช่แค่รีชี่ซูนักนะฮะผมว่าภาพรีชี่ซูนักขึ้นมาให้ดูเนี่ยนายกรัฐมนตรีของอังกฤษซึ่งเป็นคนเชื้อสายอินเดียใช่ไหมฮะแล้วก็แต่งกับลูกเศรษฐีอินเดียด้วยเสร็จแล้วให้ดูอีกคนนึงฮะนี่คือประธานาธิบดีคนโปรดของผมของสหรัฐอเมริกาคนต่อไปซึ่งคงจะไม่ชนะเพราะว่าน่าจะแพ้ทรัมป์แต่ว่าเก่งกว่าทรัมป์ฉลาดกว่าทรัมป์และเพ้อรวยกว่าและนั่นก็คือนี่คือบราเมนสุดยอดนะจบทั้งไอวี่ลีกไม่ว่าจะเป็นเยลและฮาร์วาร์ดเรียนโรงเรียนมัธยมปลายเป็นโรงเรียน private Saint Xavier นี่เป็น Jesuit High School นี่เพราะฉะนั้นไม่ใช่แค่รีชี่ซูนักนายกรัฐมนตรีของอังกฤษอินเดียมาแรงจริงๆในกรณีของสหรัฐเจ้าของ Roivant Pharmaceutical นะฮะนี่คือประธานาธิบดีพฤศจิกายน2024 Vivek Ramaswamy อินเดียมาแรงพักกันสักครู่ช่วงหน้ากลับมาฮะยังมีอีกหลายประเด็นฮะทูน่าหยองตาบังแบบังคัดเลือกทูน่าคุณภาพสูงที่ดีที่สุดจากแหล่งทะเลน้ำลึก
แบกส่งเข้ากระบวนการผลิตอย่างพิถีพิถันการันตีความหอมกรุ่นของปลาทูน่าแท้ 100%อาหารสุขภาพรูปแบบใหม่สะดวกอร่อยสะอาดทานเพลินได้ประโยชน์จากปลาทะเลมีไขมันดีและโอเมก้า3 6 9ขนาด40กรัมราคา99บาทไขมันต่ำแต่โปรตีนสูงบังคอนเฟิร์มสั่งซื้อได้ที่021148114หรือผ่านเว็บไซต์ watchtv.shop ตลอด24ชั่วโมงนี่คือก้าวต่อไปของ Voice TV เพื่อสะท้อนเสียงของการเปลี่ยนแปลง6นาฬิกา30นาทีถึง7นาฬิกา30นาที The Daily Dose Live ยามเช้าปลุกเซลล์สมองอย่างไร้ฟิลเตอร์10นาฬิกา30นาทีถึง11นาฬิกา30นาทีจันทร์พุธศุกร์พบกับ Divas Cafe รูปแบบใหม่เล่นใหญ่อลังการไปกับพิธีกรมากคุณภาพฝีปากแซ่บเที่ยงตรงถึง13นาฬิกา30นาทีวิเคราะห์ประเด็นเด่นทั้งไทยต่างประเทศกับนักวิเคราะห์ใน Wake Up Thailand ต่อด้วยปากแจ๋ว Sugar Free In Her Eyes 17นาฬิกาถึง18นาฬิการถทิพย์ไปพบกับเหล่าคนดังในแวดวงการเมืองที่จะมาถกแขนเสื้อพูดคุยสบายๆหลังเลิกงาน Money Matters เพราะเงินนั้นสำคัญตอบโจทย์การใช้เงินให้คุ้มค่าTime to Talk ได้เวลามานั่งคุยบริหารทรัพยากรและเวลาทรงคุณค่าแบบมืออาชีพ Talking Thailand รายการเดียวที่จะสรุปทุกความเคลื่อนไหวประจำวันพร้อมบทวิเคราะห์ข่าวของคุณคิดต่างกับเรา Talking Thailand ทุกวัน 18:00 น.ถึง 19:30 น. The Daily Dose โลกการเมือง 19:30 น. ถึง 20:00 น.วิเคราะห์ข่าวร้อนการเมืองเศรษฐกิจและต่างประเทศผ่านมุมมองความคิดเห็นที่หลากหลายในแบบที่ไม่เหมือนใครYour Daily Dose Smart Bottle Recover All Your Energy กระบอกน้ำสแตนเลส2ชั้นอย่างดีขนาดบรรจุ500มิลลิลิตรรักษาอุณหภูมิได้นานชิ้นละ330บาทกระบอกน้ำแบบสมาร์ทที่ชาร์จพลังให้คุณได้ตลอดทั้งวันสนใจสั่งซื้อสินค้าได้แล้ววันนี้ที่ Voice Plaza shop.voicetv.co.thแนะนำอีกครั้งนะหนังสือเล่มนี้ Mega Threats นะฮะได้มาจากสำนักพิมพ์ WeLearn นะครับเขาน่ารักกับผมมากอุตส่าห์ส่งหนังสือมาแล้วก็ผมคิดแล้วว่าในยุคสมัยซึ่งบางทีถ้าจัดรายการจัดสคริปต์ข่าวเนี่ยมันผิวเผินเกินไปอ่ะมัน superficial ไปหน่อยอ่ะผมคิดว่าผมจะเอาหนังสือดีๆอย่างเงี้ย Mega Threats เนี่ยมาเป็นสคริปต์ในการจัดรายการฮะตอนเช้าเลยฮะผมจะเอาประเด็นจากนูเรียลโรบินีเนี่ยแหละเมื่อกี้พูดถึงอภิมหาเศรษฐีนะครับ Vivekรามาสวามีในช่วงท้ายๆของเบรกแรกไปเนี่ยนะครับให้ดูหน้าตาของอภิมหาเศรษฐีอีกคนหนึ่งซึ่งจะยากจนลงหลังจากนี้เมื่อเขาต้องอำลาตำแหน่งประธานเจ้าหน้าที่บริหารของบริษัท Binance เนี่ยในสหรัฐเขาเผชิญศึกหนักกับการถูกดำเนินคดีโดยกระทรวงยุติธรรมนะครับและเมื่อเขาถูกดำเนินคดีในที่สุด Wall Street Journal ก็รายงานตามที่ RT ก็ได้รายงานว่า CEO ของ Binanceได้ประกาศที่จะลาออกจากตำแหน่งเพื่อแสดงความรับผิดชอบต่อการที่บริษัทของเขาถูกดำเนินคดีนอกเหนือไปจากนั้นจะมีการจ่ายค่าปรับเป็นการทำข้อตกลงนอกศาลเพื่อจะได้ไม่ต้องถูกฟ้องร้องในกระบวนการยุติธรรมเจ้าฉางเผิงนะฮะลาออกและจ่ายค่าปรับคราวนี้ค่าปรับในรอบนี้ไม่ใช่น้อยๆ นะฮะเป็นหลักพันล้านนะฮะ4,300ล้านดอลลาร์
พูดตามตรงครับท่านผู้ชมผมเป็นคนซึ่งไม่เล่นคริปโตแล้วก็ไม่ได้ตามข่าวนี้ตั้งแต่แรกแต่ผมรู้ว่ากระทรวงยุติธรรมสหรัฐเนี่ยจ้องจะเล่นงาน Binance และในที่สุดวันนี้เนี่ยนะมันก็พิสูจน์ว่าคุณจะเป็นศัตรูกับอะไรก็ได้แต่ว่าถ้าคุณเป็นศัตรูกับกระทรวงยุติธรรมของประเทศซึ่งคุณไปประกอบธุรกิจที่ไหนก็ตามเนี่ยนะฮะคุณไปไม่รอดคุณอยู่ไม่ได้คือ Binance เนี่ยจะใหญ่มากในเอเชียก็จริงแล้วก็จะใหญ่ในไทยด้วยแต่ Binance ไม่ใหญ่ที่สหรัฐฮะคุณไม่ได้เป็นส่วนหนึ่งเนื้อเดียวฝ่ายความมั่นคงในที่สุดคุณไปไม่รอดนะเพราะฉะนั้นในรอบนี้ก็เป็นบทเรียนเหมือนกันเจ้าฉางเผิงลาออกนะฮะจาก CEO และจ่ายค่าปรับค่าปรับไม่ใช่เด็กๆนะฮะ4,600 ล้านดอลลาร์ฮะ 4,300 ล้านดอลลาร์ขออภัยจากเศรษฐีเชื้อสายจีนไปดูเรื่องราวของเศรษฐีเชื้อสายของบรรพบุรุษซึ่งเคยเป็นทาส Wall Street Journal มีรายงานพิเศษนะครับผมยังไม่ได้อ่านนะฮะผมเอามาให้ท่านผู้ชมอ่าน Energy Oil A Descendant of Free Slaves Financier Pursues Families 900 Million Oil Claimคือเป็นการฟ้องร้องนะฮะจากผู้ซึ่งบรรพบุรุษเป็นทาสนะเรื่องราวของการที่คนคนนี้ซึ่งมีชื่อว่านีเลนยังบลัดเขานามสกุลยังบลัดนะฮะเขานามสกุลเลือดใหม่นะฮะเลือดเด็กชื่อนีแลนและเขาฟ้องโคโนโกฟิลิปส์นะฮะเขาฟ้องนะครับเพราะว่าเขาถือว่าเขาเป็นเจ้าของน้ำมันมูลค่า900ล้านดอลลาร์จากสมัยบรรพบุรุษซึ่งเคยเป็นทาสเกิดอะไรขึ้นในช่วงท้ายรายการนะครับผมอยากจะชื่นชมผลงานชิ้นหนึ่งของ101นี่คือผลงานที่ผมอยากจะชื่นชมแต่ผมบอกเลยว่าผมดูงานชิ้นนี้ด้วยจิตใจที่เศร้าโศกอย่างมากแล้วเอาจริงๆแล้วผมอ่านแม้กระทั่งชื่อชาวยันกูนเนี่ยผมยังออกเสียงชื่อกลุ่มชาติพันธุ์เขาไม่ถูกต้องเลยแต่ผมพยายามเพราะผมรู้สึก empathize กับสิ่งที่กลุ่มนี้ต้องเจอกลุ่มชาติพันธุ์ชาวอันกูลซึ่งดั้งเดิมอยู่ในพื้นที่จังหวัดชัยภูมินครราชสีมาแล้วก็จังหวัดเพชรบูรณ์ในอดีตใช้ชีวิตล่าสัตว์หาป่าหาของป่าบนภูเขาชาวยันกูลปรากฏอยู่ในการสำรวจชาติพันธุ์ของประเทศไทยเมื่อประมาณ100ปีที่แล้วแต่พวกเขามีร่องรอยประวัติศาสตร์ที่ยาวนานกว่านั้นช่วงประมาณปีพุทธศักราช2490การพัฒนาทำให้ชาวอันกูลต้องลงจากป่าเขาเปลี่ยนจากวิถีชีวิตแบบนายพรานลงมาตั้งถิ่นฐานถาวรและปลูกพืชเชิงเดี่ยวปัจจุบันอยู่เป็นชุมชนในแถบชัยภูมินครราชสีมาและก็เพชรบูรณ์แม้วิถีชีวิตแบบดั้งเดิมจะเปลี่ยนไปมากแล้วแต่สิ่งที่ยังหลงเหลืออยู่คือภาษาของเขาซึ่งก็หลงเหลืออยู่น้อยคนใช้น้อยมากอย่างผมแทบจะไม่เคยได้ยินแต่คนซึ่งมีบรรพบุรุษซึ่งเป็นชาวยันกุลเนี่ยผมจะอาจจะเสียงผิดนะขออภัยนะผมไม่ถนัดจริงๆนักภาษาศาสตร์ระบุว่าเป็นภาษาเดียวกับภาษามอญโบราณที่ปรากฏอยู่ในจารึกสมัยทราวดีเมื่อประมาณ 2,000 ปีมาแล้วปัจจุบันมีเพียงชาวยันกุลที่พูดภาษานี้ได้และมีคนพูดน้อยลงเรื่อยๆ101 Worldเขาชวนให้คนไปทำความรู้จักภาษานี้ภาษาที่เก็บบันทึกร่องรอยทางประวัติศาสตร์ของชาวมอญโบราณสมัยทาราวดีซึ่งมีการอนุรักษ์จากทั้งชาวอังกุลและนักวิชาการผ่านการจัดเก็บภาษาให้เป็นระบบอันนี้ผมให้ดูเหมือนเป็นคลิปสั้นๆให้ดูแค่ 50% ของจอผมไม่ได้จริงจังเพราะว่ามันเป็นลิขสิทธิ์ของเขาผมให้ดูแค่เป็นเพียงอรรถรสจะได้เข้าใจว่าพูดถึงอะไรเขามีรายงานชิ้นนี้ของ101 World แต่ผมอยากจะสรุปในภาพรวมในพาร์ทช็อตในรายการในวันนี้ว่าผมเชื่อว่าในอีก 1,000 ปีเนี่ยภาษาไทยเนี่ยไม่อยู่กับเราทำไมผมพูดในแบบที่เป็นทัศนคติที่มองโลกในแง่ร้ายแบบนั้นเพราะผมเชื่อว่าเอาจริงๆแล้วค่านิยมคนไทยเนี่ยและนี่คือเป็นผมพูดตรงนี้จากใจถึงคนไทยกันเองเต็มบ้านเต็มเมืองเลยนะฮะที่มีค่านิยมแบบนั้นเนี่ยผมกำลังวิจารณ์คุณอยู่ผมเชื่อว่ามีเป็นล้านๆคนเต็มบ้านเต็มเมืองเลยซึ่งมีทัศนคติในแง่ลบเกี่ยวกับหลายเรื่องซึ่งเป็นเรื่องที่คนไทยนั้นมีแล้วไม่ค่อยได้รับการรักษาไว้สักเท่าไหร่คือเอาจริงเนี่ยนะฮะผมมักจะพูดได้ว่าเวลาผมไปเดินห้างสรรพสินค้าเนี่ยผมเจอแต่ร้านอาหารเกาหลีผมเจอแต่ร้านอาหารญี่ปุ่นผมเจอแต่ร้านอาหารจีนผมเจอแต่ร้านสเต็ก
แล้วผมรำคาญผมไม่ได้เซโนโฟบิกนะผมกินอาหารทุกประเภทได้เป็นแต่ประเด็นของผมก็คือว่ากว่าผมจะสามารถควานหาร้านอาหารไทยดีๆได้ในห้างเนี่ยนะฮะผมจะต้องลากตนเองออกไปจากนอกห้างสรรพสินค้านั้นแล้วไปหาอาหารไทยกินข้างถนนผมเชื่อว่าคนไทยจำนวนมากเป็นล้านคนเนี่ยไม่ได้มีความภาคภูมิใจกับอาหารไทยไม่ได้มีความพร้อมที่จะเทิดทูนสิ่งนั้นแล้วจะรักษามันไว้ในประเด็นของภาษายิ่งกว่านั้นอีกผมคิดว่าภายในประมาณ 1,000 ปีไม่เกิน 1,000 ปีผมคิดว่าสัก300ปีก็อยู่ละภาษาไทยเนี่ยคนไทยไม่พูดไม่เขียนแล้วทำไมผมพูดเช่นนั้นค่านิยมคนไทยในยุคนี้เนี่ยนะฮะสำหรับทายาทเนี่ยแฮปปี้มากกว่าถ้าให้ใช้ภาษาอังกฤษเป็นหลักนี่ไม่ใช่ค่านิยมของชนชั้นกลางหรือค่านิยมของชนชั้นสูงนะนี่คือค่านิยมใหม่ของคนไทยไม่ว่าจะมีฐานะรายได้ยากจนหรือร่ำรวยขนาดไหนผมได้เคยใช้ชีวิตมาแล้วในประเทศซึ่งไม่มีโอกาสในการพูดภาษาซึ่งเป็นภาษาของบ้านเกิดเมืองนอนเป็นภาษาของเจ้านานิคมนั่นไม่ใช่มุกที่ผมปล่อยในรายการที่ผมไปคุยที่เอมสัมภาษณ์ผมที่นพจักรสัมภาษณ์ผมไม่ได้ปล่อยมุกผมเชื่อว่าในยุคนี้ณเวลานี้คนไทยซึ่งจะมีส่วนร่วมในการรักษาให้ภาษาไทยเป็นภาษาหลักต่อไปชั่วกาลปวสารไม่ได้ถูกแทนที่โดยอังกฤษหรือจีนก็ตามเนี่ยผมเชื่อว่าคนซึ่งจะมีบทบาทหน้าที่อย่างนั้นจะไม่มีอีกเยอะคุณลองไปดูดิฮะลองไปดูถ้าคุณไม่เชื่อผมลูกหลานชนชั้นนำในประเทศนี้ลูกหลานบิ๊กผมท้าเลยฮะลูกหลานนักธุรกิจร่ำรวยเยอะแยะมากมายรวมทั้งนักการเมืองอภิมหาเศรษฐีทั้งหมดเนี่ยมีใครใช้ภาษาไทยได้เป๊ะมีกี่คนแทบจะไม่มีเลยเมื่อ Cream of the Crop ชนชั้นนำไปเมืองนอกเมืองนากันหมดถ้าไม่ไปเมืองนอกเมืองนาก็เรียนโรงเรียนอินเตอร์กันหมดไม่ใช่แค่ใช้ภาษาไทยไม่คล่องพูดไม่ได้เขียนไม่ได้อ่านไม่ออกผมทำนายไว้เลยฮะภาษาไทยเนี่ย 0,000 ถ้าไม่ทำอะไรไม่เกิน300ปี tops ทำนายไว้เลยวันนี้ผมไม่ได้มานั่งบอกว่าจะแก้ยังไงผมไม่ใช่นโปเลียนผมไม่ได้มีอำนาจระดับนั้นแต่นี่คือสิ่งที่จะเกิดขึ้น 100% it will freaking happen and it's a travestyและนั่นก็คือรายการ The Daily Dose โลกการเมืองในคืนวันนี้พบอีกครั้งนะในคืนวันพรุ่งนี้ครับสวัสดีครับ